오늘은 1세션 약 1시간 6테이블 풀영상 한번 공유해보려고 합니다. 다소 지루하고 재미없고 자극적인 게 덜할 수 있는데 어떤 방식으로 이 게임을 공략해야 하는지, 어떻게 접근하고 어떤 방식으로 그라인딩을 해야 하는지, 제가 꾸준히 어떻게 수익을 내고 있는지, 여러 가지 이유로 6개 풀버전을 찍게 됐습니다. 각자 어떤 루트로든 이걸 보시는 대부분의 분들은 이미 이 게임을 하고 계시겠죠. 정직과 신뢰를 바탕으로 오랫동안 이걸 해오면서 여러 많은 정보를 공유드릴 수 있고 도움드릴 수 있어요. 혼자 간간히 하시는 분, 이걸 더 제대로 해보시겠다 하시는 분 등 주저 말고 연락주세요. 첫 참여 버튼서 포지션 2점 때문에 배당콜 했는데 바로 난다리 빠꾸 맞네요. 5대5를 리딩하고 이 파켓으로 올인 한 걸까요? 열려있나 봅니다. 요즘 저런 애기 파켈류로 난다리 넣어서 8대이면 어쩔 수 없고 5대5면 좋고 죽으면 더 좋고. 저런 플레이를 하는 유저들이 많아진 것 같네요. 오늘 이따 밤에 중요한 오프라인 게임이 있어 낮에 일찍 켰는데 방 입장이 쉽지 않네요. 플레이어가 적을수록 이런 카드들은 더 적극적으로 플레이해야 합니다. 드디어 6개 방 다 들어왔네요. 카드도 안 오고 시작하자마자 뭐 너무 지루하네요. 어차피 쓰는 카드들은 한정적이고 대부분의 카드를 버리기 때문에 제가 지향하는 타이트 어그레시브 플레이 스타일의 멀티는 무조건 필수입니다. 각자 추구하는 스타일이 다르고 개인차가 있기 때문에 제가 정답은 아니지만 어찌됐든 전 살아남아 꾸준히 수익을 내고 있고 답답한 마음에 글을 씁니다. 물론 이 게임을 하면서 저보다 아월리가 높으신 분들, 더 승률이 좋으신 분들도 많겠지만 기본적으로 홀덤이라는 게임에 굉장히 진심이고 많은 시행착오를 겪고 지금에까지 오게 된 것 같아요. 이런 상황에 빅불 킹잭 옵솥은 스틸성 풀 배팅도 좋지만 꼭 무조건은 아닙니다. 보시는 분들 중에 나라면 저기서 저렇게 안 할 텐데 저건 틀린 거 아닌가, 저건 실수 아닌가 하는 부분이 많을 수 있으나 저도 실수 많이 하고 최대한 줄이려고 노력합니다.
카드는 되게 이쁘죠. 멀티림프파 서드 넛보지만 굳이 OOP에서 배팅 안 합니다. 돈 들어간 것도 없고 넛드로우도 아니고 콜할 이유가 1도 없습니다. 여섯 개를 본 적이 없거나 해보신 적이 없으신 분들은 다소 어지럽고 보는데 불편하실 수 있는데 이게 익숙해지면 엄청 힘들진 않아요. 6개 이상 하시는 분들도 종종 있는데 전 투머치라고 생각합니다. 실수 없이 8개, 9개 테이블을 모두 처리하더라도 이게 저도 사람인지라. 제 멘탈 보호를 위해 금방 끝내지 않고 오래 하기 위해 6개가 맥스라고 생각해요. 좀 경험해보신 분들은 공감하시겠지만 지독하게 엮이는 경우가 많죠. 셋이나 하이파켓, 플랍, 너트, 턴, 너트 이런 것들이 동시에 지게 되면 멘탈이 나갑니다. 7개 이상 하시는 분들은 진짜 대단하신 거예요. 바잉 금액이나 애드온 유무는 각자 스타일에 맞게가 좋다고 생각해요. 저도 아주 오랫동안은 자동 애드온을 설정하고 했었지만 요즘은 바꿨습니다. 림프팟 뽀빵이 걸렸네요. 포지션도 있고 턴 리버를 싸게 보려고 빠꾸합니다. 콜드콜이 있고 주도권은 저한테 있어 체크하네요. 전 팟을 키울 이유가 없습니다. 리버를 봐야 하는 카드입니다. 역시 안 뜹니다. 플러시는 안 뜨는 게 정상이죠. 맞습니다. 다른 테이블 마지널한 카드들 림프콜 안 하고 죽는 게 나오는데 100% 저렇게 플레이하는 건 아닙니다. 때때로 림프도 타고 배팅도 합니다. 포지션이 있지만 건자리 프로픈 레인지 상대로 킹잭 옵슛은 너무 마지널합니다. 저 친구는 포지션보다 카드대로 하나 봅니다. 또 풀이네요. 이렇게 높거나 내려간 아이디는 저는 계속 바꿉니다. (10분) 만에 처음 하이파켓이 들어왔네요. 버튼 QQ 좋습니다. 포지션에 이점이 있어 버튼 림프 요즘 2000방에선 뒤에서 배당만 생기면 스퀴즈 올인도 자주 나와서 기대해봅니다. 앞자리 림퍼가 한 명 있고 보드는 로우로 깔리고 상대 풀에 전리올. 에어9은 대체 뭐죠? 잘못 누른 걸까요? 감사합니다. 사실 심밸류 해야 하지만 온라인에선 성향 파악이 힘들어 그냥 안전하게 체크합니다. 이런 상황이 어렵죠. 림퍼가 많고 빅블에서 88 같은 카드전 셋 아니면 버린다 생각으로 책도 하지만
공격적으로 헤즈업 보겠다는 마인드로 치기도 합니다. 물론 저렇게 해서 크게 잃을 때도 많지만 장기적으로 이득이 더 큰 것 같네요. 하지만 매번 그러면 안 돼요. 원오바 보드 인정할 게 별로 없어 쑤시긴 했지만 요즘 흉악범들이 좋은 카드로 림프를 많이 타서 항상 저런 상황을 조심하셔야 합니다. 대체적으로 카드가 안 오는 느낌입니다. 게임 내 디테일들은 정답이 없습니다. 저도 바인 100%, 150%, 300%다 해봤지만 어떤 방식이 본인한테 가장 수익적이고 맞는지 찾으셔야 합니다. 배당이 없고 앞자리 팀리더 상대로 콜할 수 있는 카드지만 굳이 안 합니다. 이 게임 할 때는 오프라인보다는 좀 더 루즈하게 플레이하지만 엔티게임에 대한 이해도가 필요합니다. 오늘 플랍 참여율이 그날 내가 게임에서 질 확률이다 라는 말을 전 좋아하는데요. 보드를 많이 보면 볼수록 질 확률이 커집니다. 온라인이라고 크게 다르지 않아요. 물론 VPIP가 오프보다는 높겠지만 이것도 보면 포지션도 없는데 팀리더가 굳이 저기서 3벳 하는 카드는 뭘까요? 전 포지션의 이점으로 상대 책에 주도권을 가져오기 위해 벳합니다. 물론 폴드 에키트도 크고요. 제가 가진 핸들을 상대가 리딩하기 어려운 상황이라 전 빠꾸에 콜을 줬어요. 포지션도 없고 팟을 키울 이유가 없습니다. 위크하게 체크합니다. 상대 배팅이 좋았네요. 저 금액을 받고 들어가서 뛰어도 상대 칩이 얼마 안 남았습니다. 포기합니다.
파스틸로 버튼에서 쳤는데 세컨이 히트됐는데 앞에서 동크요? 상대 드로우 카드 같아 포지션 잡고 비싸게 보여주기 위해 풀 빠꾸합니다. 폴드가 가장 좋죠. 제 카드가 강한 것도 아니고 이런 상황은 죽이는 게 제일 베스트예요. 버튼 67 수디 카드 너무 이뻐 보이지만 앞자리 풀에 콜할 수도 있지만 안 해도 됩니다. 앞자리 침리더 저놈 자꾸 저랑 싸우려고 하네요. 굳이 또 콜하네요. 너 한 번만 걸려라. 미들 텐잭 수디 오픈했는데 스몰 풀 받고 또 나오네요. 높은 확률로 저보다 카드가 좋겠지만 다 인정해주면 안 됩니다. 지금 상황상 최상의 보드네요. 상대 책에 전 주도권을 뺏기 위해 배탑니다. 여긴 셋이 걸렸네요. 적당한 밸류백과 플레이를 잘한 것 같습니다. 턴에 서드넛 후라이를 완성하면서 전 다시 밸류벳. 리버 쫑났지만 상대 책에 또 밸류 하프. 못 믿고 마담 맞고 킹키커로 콜 주네요. 감사합니다. 미들 큐큐림프 뒷자리 풀에 제가 마지막이네요. 굳이 3벳 안하고 콜만. 탑셋을 맞춰서 사실 상대 손에 큐가 있을 확률이 적지만 전 팟을 키우기 위해 물어보는 책 빠꾸. 턴에 오버카드인 킹 너무 좋네요. 상대 손에 킹이 맞았을 확률이 높다고 판단 빠꾸 줍니다. 턴에 넛보빵 걸렸다고 싹 넣네요. 플랍에 빠꾸를 왜 받아요? 삼촌 고마워요. 분위기 좋네요. 넘어가질 않는 것 같아요. 이 게임을 하면서 애초에 제가 지고 있던 카드들은 열받지도 않는데. 말도 안 되는 카드로 강한 제 카드를 지게 할 때가 가장 열받는 것 같네요.
어쩌겠어요. 이 게임이 그런 건데 그럼에도 불구하고 계속 수익이 나니까 하는 거죠. 원 테이블, 두 테이블로는 장기적 수익전 불가능하다고 봅니다. 멀티로 시간을 녹여서 꾸준히 오래 해야만 그라인딩이 가능해요. 또 앞자리 저놈 건드네요. 전 턴에 승부 보려고 콜로 끊었는데 투피가 지워지네요. 저놈이 방의 주인인가 봅니다. 저 자식 자꾸 팀리더의 행패로 포지션 잡고 플레이하죠. 전 저놈의 쓰리벳을 스틸하기 위해 콜드 포벳합니다. 자신 있음 들어와. 포지션도 있고 굳이 쓰리벳 안 하고 보드를 봤는데 탑페어 너무 좋네요. 아무 사연도 없나 봅니다. 보드가 웻해서 빠꾸를 줬는데. 컷오프 템파켓 당연히 오픈합니다. 저놈 또 포지션 없이 풀빠꾸 하네요. 여기서 빠꾸를 쳐도 되지만 포지션에 2점으로 콜만 합니다. 최악의 보드가 깔렸네요. 턴에 상대 물어보는 뱃에 제가 할 수 있는 게 없습니다. 진짜 한 번만 걸려라. 이런 카드 오픈하고 다 죽으면 편안합니다. NT 관리를 해줘야 되니 무조건은 아니지만 스틸도 필요합니다. 안 되는 아이디는 계속 교체해줍니다. 여기는 컴뱃 말고 책할 걸 하는 생각이 드네요.
블라인드 자리 한 방 아랫줄이 걸렸네요. 또 속는 건가 보드 매우 외탑니다. 저는 강하게 풀로 배팅했고 두 집 콜에 타피가 쪽 났지만 투페어나 셋이었다면 보드상 빠꾸 줬을 것 같아 또 풀. 아 상대 타이틀이네요. 또 속았습니다. 꼭 블라인드서 한 방 주고 싹 가져가네요. 맨날 같은 수법에 당합니다. 바로 보상이라도 해주듯 빅블 킹스 버튼에 풀 오픈도 있네요. 저는 포지션이 없어 아이소를 했고 플랍은 편안하네요. 보드가 크게 발전 가능성이 없어서 전 안 맞은 척 위크해 보이기 위해 체크합니다. 역시 벤 나오네요. 전 상대 미들 파켓 못 믿고 콜하게 하기 위해 믿어 못 믿어 올인. 버튼 아잭으로 오픈하고 플랍 세컨 히트했는데 상대 앞자리 동크전 킹이 있나 물어보기 위해 빠꾸. 이제 30분 했는데 수익 달달합니다. 원래 이렇게 잘 안 넘어가는 날 잘 되는 날 더 해야 하는데 오늘 중요한 오프 게임이 있어 아쉽네요. 아직 시간 좀 여유 있게 남았지만 흐름이 끊길 때까지 하고 꺼야 될 것 같네요. 먹튀 전략도 하나의 방법이겠지만 장기적 꾸준한 그라인딩은 필수적으로 시간을 녹여야 합니다. 줄 거면 플랍이나 턴에 주지 리버에 떨어지네요. 아까비.
이런 카드 버튼에서 림프만 탔으면 플랍 투페어로 높은 확률로 팟을 가져오겠지만 결과론입니다. 팟 컨트롤 위에 턴에 책 줬더니 어김없이 리버 구라 나오네요. 하나는 템파켓 하나는 킹파켓 좋습니다. 분위기 끌어올려. 잘 되던 아이디 무슨 비포 링전 QQ한테 원핸드 줄에 넘어가네요. 그나마 템파켓이 반 맥구락지 가져왔네요. 킹스 넘어가고 끝인 건가? 건자리 림프 풀 받고 전부 인정해줄 수 없어 콜했는데 컴백 풀 나오네요. 할 수 있는 게 없습니다. 어제 시간이 부족해서 오프라인 나가느라 편집을 완성 못하고 결국 하루 지나고 하네요. 너무 늦게까지 해서 생활 패턴이 또 꼬였네요. 빨리 게임 해야 되는데. 이놈 끈질찌개 앞에서 자꾸 책 바꾸 주네요. 자꾸 저런 거에 폴드 하다 보면 계속 익스플로잇 당하는 겁니다. 싸울 건 싸워줘야 합니다. 림프팟 빅불에서 TPGK로 스몰 배팅에 콜했는데 뒷집도 콜턴에 오버인 에이스가 깔리면 배팅 집책하네요. 저는 여기서 뒷집 카드를 몰라 물어보기 위해 배폴드 하려고 먼저 배팅합니다. 적은 스택으로 쪼개서 바로 빠꾸 나오네요. 이길게 없다 판단 폴드.
다 죽고 버튼에서 아큐로 적게 오픈합니다. 편안한 보드가 깔리고 이지 컴뱃 했는데 빠꾸 나오네요. 콜로 카드를 프로텍트 합니다. 턴의 탑 2페어를 완성하며 저는 상대 구라 유도를 위해 책백합니다. 림프팟 버튼에서 한방 타이틀이 됐네요. 제발 6이 있어라. 한 명은 6이 있다고 판단팟을 키우기 위해 빠꾸합니다. 끙 아무도 없나 보네요. 미들 8파켓 풀오픈했는데 바로 뒤에서 밀레이즈 나오네요. 승부하기 위해 포벳합니다. 무슨 마우스 뒤로 포지션 잡고 저렇게 아무 카드나 대충 미는 애들. 플랍 보고 시겁했지만 결대로. 사실 마지널한 잭마 옵숫은 죽어도 되지만 포지션 2점으로 콜했습니다. 미들에서 잭스로 오픈하고 3명의 상대로 에이스 쪽 보드에 에이스 주장하기 애매해서 책백. 턴의 최상의 카드인 스페이드 잭이 떨어지면서 전팟을 키우기 위해 벳합니다. 이건 끝까지 추격했지만 결국 안 뜨네요. 상대 킹 플러시 올인 감사합니다. 카드가 또 소강 상태네요. 기다림의 연속.
림프팟 탄피 맞고 빵꾸라 블라인드서 쉽게 뱃. 턴에도 상대 핸드에 도움 줄게 6, 7밖에 없는데 제가 6을 블락하고 있어 또 뱉합니다. 리버에 빵꾸가 뜨면서 모양도 떴네요. 불편하긴 하네요. 상대 올인에 전 블러프 확률이 높다고 판단 스냅 콜 줍니다. 미들 오픈에 버튼 잭마업숫 콜하고 플랍 넌 양차네요. 에이스가 깔리긴 했지만 이 카드로 플랍 봤는데 이 보드에 콜을 안 하는 건 말이 안 되죠. 상대 탑2였네요. 리버에 너트가 되면서 싹 가져왔네요. 잘 띄워주네요. 이 게임을 하다 보면 사실 방금 아텐 투피처럼 반대 상황도 많이 나옵니다. 내가 탑2인데 내 플레이에는 문제가 없었는데 넘어갈 때가 많죠. 그런 거 하나하나 다 의미 부여하고 스트레스 받으면 스스로만 손해예요. 어차피 확률 게임을 하고 있고. 매번 이길 순 없지만 높은 확률로 더 많은 빈도를 이길 수 있다는 생각에 계속하는 거죠. 포커의 실력도 중요하지만 이 게임은 멘탈이 더 중요한 것 같아요. 내가 견디고 버텨서 계속 꾸준히 할 수 있는가? 그게 중요한 포인트 같습니다. 홀덤은 인내의 게임이죠. 매번 5대5 승부를 좋아하거나 더 자극적인 걸 원하시면 다른 게임을 해야 합니다. 코 파는 거요? 높을 확률로 이기려고 코 파는 거죠. 내가 조금이라도 더 이길 확률을 높이려고. 그렇다고 무작정 패시브하게는 안 하죠. 특히 이 엔티게임은 패시브하게 해서만은 이기기 어렵습니다. 기술적인 요소가 종종 필요하긴 하지만 이거만큼 매일 수익성을 볼 수 있는 게임이 또 없으니까. 온라인이다 보니 구라 이런 거 어느 정도 인정하고 합니다. 그래도 수익이 나니까. 2년 전엔 저도 5,000방 그라인딩을 했었는데 저도 사람인지라 절대값을 무시 못해서 스트레스 때문에 포기했어요. 1,000방도 해보고 다 해보고 2,000방에 다시 정착했습니다. 오 갑자기 여기 한방 타이틀이 돼 있네요. 오픈집 컴뱃에 콜도 있어 전 타이틀이지만 팟을 키우려고 빠꾸합니다. 턴에 에이스가 깔리면서 상대한테 오픈 배터한테 좋은 카드가 떨어졌네요. 전 팟을 키웁니다. 상대 결국 죽네요. 아깝습니다.
이 정도 흐름으로만 매일 할 수 있다면 정말 행복토마일 텐데. 저는 저번 달에는 하루 평균 5시간 정도 게임했더라고요. 수익을 더 늘리려면 플레이 시간을 늘리는 거 밖에 없을 것 같네요. 간만에 파켓 에이스가 들어와서 기분 좋아지네요. 버튼 풀받고 너무 좋습니다. 저는 숨지 않고 카드대로 포백 줍니다. 마지너란 카드로 승부를 봐주길 바라면서. 텐텐 좋네요. 플랍 봐도 똑같긴 하겠네요. 300BB를 싹 가져옵니다. 이천방은 요즘 방 들어가기도 스트레스고 원래 스타일이 칩이 올라가면 전 세션 끝날 때까지 거의 그냥 합니다. 대신 안 되는 아이디는 계속 바꿔주죠. 이건 저의 미신입니다. 주변에 아이디에 500씩 넣고 6개 그냥 시즈 모드로 하는 친구도 있는데 그 친구도 잘하는 걸 봐선 미신인데. 저는 샤머니즘이 있어서 그런가 그게 안 되더라고요. 저도 미신을 자꾸 믿는 제 자신이 피곤하고 싫지만 어쩌겠어요. 림퍼도 없고 포지션도 없어서 블라인드 잭스 그냥 숨고 위크하게 갑니다. 림퍼가 있었다면 3벳을 했겠지만. 오버가 2개나 깔리네요. 굳이 무리할 필요 없습니다. 전 언페어일 뿐입니다. 상대 손에 에이스나 킹이 있건 없건 그냥 나이스 bet 해주고 다음 게임 하면 됩니다.
두 명의 림퍼를 두고 주도권이 있다고 이런 보드에선 컴뱃은 다소 위험합니다. 여기도 에이스킹 수디 밑에도 에이스킹 수디 좋습니다. 아킹 둘 다 별 사연 없고 밑에 QQ 두 명의 림퍼가 있어서 강하게 3벳 합니다. 버튼 셋 마이닝 하러 들어가서 플랍책 책에 턴에 행운의 셋이 됐네요. 좋습니다. 전 에이스 주장은 힘들고 드로우로 리딩하라고 콜만 했는데 리버에 불편한 카드가 떨어지네요. 상대 책에 전 신밸류 했는데 상대 탑셋이었네요. 보드가 살렸습니다. 크게 상할 뻔했는데. 저 턴셋 상황 보고 흐름이 끊겼다 판단 세션을 종료합니다. 무편집 1시간 게임하고 결과네요. 230승리면 너무 달달하죠. 감사합니다.